আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ ও প্রবাস থাকি এই মুহূর্তে যে সকল ভিউয়ার্স জয়েন অইছইন এবং পরবর্তীতে জয়েন অইবা, আমি আশফাক, সিলেট to London channel পরিবারর পক্ষ থাকি সবাইরে জানাই আন্তরিকভাবে অভিনন্দন ও শুভেচ্ছা। প্রিয় ভিউয়ার্স, আজকে আমরা উপস্থিত অইছি বিশ্বনাথ উপজেলার পানাউল্লাহ বাজারো। তো আসলে আজকে আমরার লাইভটা অইলো গি, আমরা বিশ্বনাথ উপজেলার যে ঐতিহ্যবাহী একটা উপজেলা, উপজেলার আমরার ঐতিহ্যগুলা তুলে ধরার চেষ্টা করমু। অনেক ইনো আমরার বয়স্ক যারা আছইন, সাধারণ মানুষ আছইন, এমনকি যুবক আছইন, তাদের কাছ থাকি আমরা জানার চেষ্টা করমু আসলে বিশ্বনাথ উপজেলা যে ঐতিহ্যগুলা, সৌন্দর্যগুলা তারার মাধ্যমে তুলে ধরার চেষ্টা করবা। আর পানাউল্লাহ বাজারটা কিলা অইছে, নামকরণ কিলা করা অইছে, আপনারা জানার চেষ্টা করমু। আসলে সিলেট, আমরা একটা কথা আপনারা জানইন যে বৃহত্তর সিলেটর মাঝে অইলো গি আপনার বিশ্বনাথ উপজেলা অইলো গি কিন্তু একটা ঐতিহ্যবাহী উপজেলা। ই উপজেলাত অনেক দেশ প্রবাসী অকল আছইন, বিশেষ করি লন্ডনি অকল কিন্তু বিশ্বনাথ উপজেলা। আমরা যতটুকু জানি, এগু কিন্তু ভুটাভুটি অইলে কিন্তু বুঝা যাইবো আসলে বিশ্বনাথ বেশি না অন্য কুনু জাগাত বেশি। তো আমরা যতটুকু আমরা এখন পর্যন্ত জানতাম পারছি যে বিশ্বনাথো কিন্তু অনেক লন্ডন প্রবাসী আছইন, বিশেষ করি আরও অনেক দেশো থাকইন যারা প্রবাসী আছইন। তো আমরা আসলে জানতাম চাইমু আজকে সাধারণ মানুষর গেছ থাকি আসলে বিশ্বনাথর যে ই নামকরণ করা অইছে, এমনকি বিশ্বনাথ উপজেলাত এমন কিতা আছে, এমন কুন জিনিস আছে যে ই জিনিস আপনারা গৌরব করইন। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ভালা আছি, ভালা। চাচা, নাম কইবা, বাড়ি কুন জাগাত? বাড়ি, আমার নাম আব্দুল মজিদ, গ্রাম পেশকারগাঁও। আচ্ছা চাচা, আপনার পানাউল্লাহ বাজার কিতার লাগি নামকরণ করা অইছে, কউক্কা চাই? পানাউল্লাহ বাজার মুরব্বি সাব অকলে কইবা, মুরব্বি সাব আগে কিতা পানাউল্লাহ বাজার আছিল না নি, ফনা থাকি পানাউল্লাহ বাজার। হ্যাঁ, মনাউল্লাহ, পানাউল্লাহ বাজার আছিল না নি? আচ্ছা। আচ্ছা। অনকু পানাউল্লাহ বাজার বালা চলের, ময় মুরব্বি বালা চলের। কেউর বিরুদ্ধে কেউ কুন্তা কর না, যার যার তার জয় চলে না। আচ্ছা, চাচা, আপনাইন তো বিশ্বনাথ যে উপজেলা, কিন্তু ঐতিহ্যবাহী একটা উপজেলা, ঐতিহ্যবাহী উপজেলা। বিশ্বনাথ উপজেলাত এমন কিতা আছে যে জিনিস দেখার মতো, এমনকি দেখলে আকর্ষণ লাগে, আপনাইন তো বালা লাগে, ঐতিহ্য কিতা আছে, সৌন্দর্যময় দৃশ্য কিতা আছে? বিশ্বনাথ তো উপজেলা, আমরা চাই যে উপজেলা থাকি আরো যদি সুন্দর, উপর লেভেলে কুন্তা করা যায়, তে আরো সুন্দর। এখন কিতা আছে? এখন দেখার মতো কিতা আছে? এখন তো দেখার মতো তো উপজেলা তো উপজেলা আছে, অলাউ আছে, আমরা কুন্তা তো দেখার মতো পাইরাম না। দেখার মতো কুন্তা নাই নি, আচ্ছা। বিশ্বনাথ তো লন্ডনি অকল কেমন, কিতা মনে অয়? সিলেটর মাঝে বিশ্বনাথ কিতা? সিলেটর মাঝে বিশ্বনাথ লন্ডনি অকল বেশি। আপনে কিতা জোর গলায় কইরা নি? জি, জি। ইনো কিন্তু অনেক আমরা বিদেশ থাকি অনেক ভাই ভিউয়ার্স অকলে দেখরা। আপনে কইরা নি বিশ্বনাথর মাঝে সবচেয়ে লন্ডনি বেশি? জগন্নাথপুর লন্ডনি অকল বেশি। জগন্নাথপুর বেশি না বিশ্বনাথ বেশি? আপনে এখান কউক্কা। জগন্নাথপুরর সাইডে বেশি, বিশ্বনাথ একটু কম। একটু কম আছে। আচ্ছা, ধন্যবাদ চাচা। আসসালামু আলাইকুম চাচা, ভালা আছইন নি চাচা? ভালা আছি। চাচা, ভালা আছি। চাচার নামটা কিতা কইবা নি? সবুজ মিয়া আপনার। বাড়ি কুন জাগা চাচা? বাড়ি বটতলাত। বটতলা। চাচা, ইনো কিতা করইন? না, কুন্তা নাই, অউ আইছলাম সফরি ওড়ার। চাচা, আপনার বয়স কত অইবো চাচা? বয়স 70 অইবো। আচ্ছা, এই পানাউল্লাহ বাজার কিতার লাগি নামকরণ করা অইছে, কইতা পারবা নি কুনু ইতিহাস? এইটা আপনার পানাউল্লার বাজার, বাজার কইতে কইতে আপনার আরো পানাউল্লার বাজার অইগেছে। আচ্ছা, চাচা, কউক্কা চাই, বিশ্বনাথ কিতা লন্ডনি বেশি না কম আছইন? বিশ্বনাথ লন্ডনি বেশি আপনার। সিলেট হচ্ছে সবচেয়ে বেশি, সবচেয়ে বেশি বিশ্বনাথ। বেশি আপনার। আপনে কিলা মনে করলা যে বিশ্বনাথ বেশি? আমরা তো জানি জগন্নাথপুর। আমার এক বাগনাইন আর জিও আপনার 18 জন আছইন আপনার। বাহ, 18 জন আছইন আপনার লন্ডন? অয়, অয়। আর খালি আপনার ফ্যামিলিরউ? অয়, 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 বুঝছি। বাগনাইন। তো আপনে কিতা মনে করইন কিতা বিশ্বনাথ সবচেয়ে বেশি নি লন্ডনি অকল? বিশ্বনাথ বেশি আপনার। আচ্ছা, বিশ্বনাথ কিতা দেখার মতো আছে চাচা? আপনে তো একজন বয়স্ক মানুষ, দেখার মতো। আমরা যদি অন্য জাগা থাকি, আমার বাড়ি অইলো গোলাপগঞ্জ, ধরো আমি গোলাপগঞ্জ থাকি আইছি বিশ্বনাথ কুন্তা দেখবার লাগি, কিতা এমন আছে জিনিস দেখলে বালা লাগবো আমার? বালা আপনার তো খেত গিরস্তি কররা আপনার, আর ইয়ে কররা আপনার, অউ দোকানপাট চালাইরা, অউ অতউ আপনার ইয়ে কররা আপনার, আর কিচ্ছু নাই আপনার। আর লেখাপড়াও বেশি, অখন অর আপনার স্কুল। বিশ্বনাথ তো মানুষ কিতা শিক্ষিত নি? শিক্ষিত আছে নি? শিক্ষিত, অনকু শিক্ষিত অইছে। এখন শিক্ষিত। আগে কিতা আছলা? আগে কিছু কম আছলা, কিছু কম আছলা, এখন শিক্ষিত অইছে। বুঝছি, বিশ্বনাথর মানষে হুনছি নু বুলে গরু লড়াই, এর বাদে ইতা বুলে বেশি অয় বিশ্বনাথে। না, ইতা খানোয়া কথা। ইতা খানোয়া কথা নি? ইতা মিছা মাত নি? মিছা। আমরা নু হুনি বালা। না, ইতা না। বুঝছি। আচ্ছা, চাচা, অনো আউক্কা, অনো আউক্কা, চাচা, অনো আউক্কা। আপনার কুন্তা কওয়ার আছে নি? অউ যে অনেকে দেখরা কিন্তু আপনারে দেখরা, অনেকে দেশ প্রবাস থাকি দেখরা, কুন্তা কইতা নি? না, কুন্তা কওয়ার নাই আপনার, কুন্তা যদি বিশ্বনাথ থানাত অয়, তে আমরা উপস্থিত থাকমু আগে। কিতা চাইন আপনে বিশ্বনাথ থানাত, কিতা চাইন, কিতা অইতো চাইন? হসপিটাল নাই আপনার, আমরা বিশ্বনাথ থানাত। বিশ্বনাথো কুনু হসপিটাল নাই নি? আচ্ছা, আমরা চাচা কইরা বিশ্বনাথো কুনু হসপিটাল নাই। বিশ্বনাথো হসপিটাল নাই, আপনে কুন জাগাত যাইন হসপিটালর লাগি? কুন জাগাত যাইন? দেখাইন গিয়া, আপনে ডাক্তারখানো গিয়া দেখাইন। তো তালিপুর যাওয়া লাগে, দিয়ত যাওয়া লাগে। ওলা, ওলা। হসপিটাল নাই। আপনে কইরা আপনার 18 জন আছইন লন্ডন পরিবারর, কিন্তু একটা হসপিটাল নাই আপনাইনতর বিশ্বনাথ। কউক্কা চাই, একটা মানিয়া নেওয়া যায়নি? ইটা কেউ উপস্থিত দিয়া কেউ আনছে না আপনার, রইছে আপনার, অকটাত রইছে, গতিকে আর অইছে না আপনার। তে অনকু জাগো দে, যে চাই দিলে অইবো আপনার, অইছে না। আচ্ছা, চাচা, ধন্যবাদ, চাচা, ধন্যবাদ। চাচা, অনো আউক্কা। আসসালামু আলাইকুম, চাচা, ভালা আছইন নি? ভালা। চাচা, নাম কইবা, নামটা কিতা? আমার নাম মখলেছ মিয়া। বাড়ি কুন জাগা, চাচা? বাড়ি বটতলা। বটতলা। জি। আপনে বুলে সারা ই বাজারর মানষে কইরা আপনে বুলে লন্ডন আছলা। ও, লন্ডন আছলাম কতদিন, অত ভাই ভাতিজা, দুই ভাই ভাতিজা, মেয়ে তিনজন লন্ডন, একজন আমেরিকা, এক ভাইর ঘরো চাইর ছেলে, এক ভাইর ঘরো তিন ছেলে, দুই মেয়ে। মাশাআল্লাহ। হিনো বউত জন। তে তো সারাও দেখা যায় আপনার ফ্যামিলি লন্ডন। বউত জন হিনো। বাজারর মালিকও বুলে আপনে? বাজারো তো, হউ বাজারো তো হিনো এক কিয়ার জাগা বাজারো। আর ই হকল ই বাজু। আমার মামুর ঘরো ভাইর হউখান অইলো, চেয়ারম্যানর অইলো হউখান বাদে, ইবা ই হাও বাজু, আওখানো 6 কুটা প্রথম আচ্ছা, বাজু। চাচা, আমরা অনেক মানষে কইন বুলে বিশ্বনাথ বুলে লন্ডন কম, বিশ্বনাথ বুলে লন্ডন, আগে বুলে লন্ডন আছলা, এখন বুলে লন্ডন নাই বুলে। না, না, না। কিতা কইন আপনে? তা মাতইন ইতা, বিশ্বনাথ আছইন, হকল জাগার বিশ্বনাথ বেশি আছইন। বিশ্বনাথ সবচেয়ে বেশি? অত সিরাজুরর একজন মারা গেলা, এক বেটি মানুষ ফুড়ি, ওই যে মইয়তো গেছি সিরাজুরর অনেক মানুষ। খালি লন্ডনি নি? লন্ডনি, ইয়ত মান্দারুকা হিনো হিবায় তো বেউফায়। জাগাও না, মানুষ। মান্দারুকা, বেউফায়, লন্ডনি মানুষ। আমরা ইনো তো ই বটতলা, বটতলায় হিসাবে কুন্তা নাই, কম। হিসাব আপনার বাড়ি কান হলো তে? আমার বাড়ি চাচা গোলাপগঞ্জ। গোলাপগঞ্জ হফারো না অফারো? অফারো। গোলাপগঞ্জ। আমরা চাচা আইছি আজকে, আমরা জানছি যে বিশ্বনাথ বুলে লন্ডন, খালি লন্ডন, এরপরে বিশ্বনাথর যে ঐতিহ্য, বিশ্বনাথো কিতা আছে আমরা দেখার লাগি আইছি, বুঝছইন নি? ও, আছইন, আছইন, লন্ডনি আছইন, তো ফানি নিলগি হকল জার্মানি বেউফায়, ইবায় গিয়া দেখতা যদি। তে আমরা তো লন্ডনি হকল আইছইন যেনে, আইয়া দিও তুলিয়া নিছইন, আর ওর জার্মানি লাগতেছে। ও নাতি, নাতিন আইছইন যেনে, দেখিয়া গেছইন। তারা করিয়া আল্লাহ কিতা বুলে, হিনো তো কইরা লন্ডন থাকিয়া, যেনে আগে কত ধান বেচতাম, অনে আমরা ঠেকাইতাম ওখানে, এবলা কইও গিয়া খিলা, আর একটা তো আরো লন্ডন এক ভাই, মন হকল ভাই কেউর পুরা থাকে না, আপনার হকল ভাই পুরা অইতো না। ভাই, হয়। ফনাউল্লাহ বাজার চাচা নাম কিলা, নামকরণ কিলা অইছে? কইতা পারবা? ফনাউল্লাহ নাম, ইনো ফনাউল্লাহ, মনাউল্লাহ আছলা, তারা দুইজন। দুই ভাই? দুই ভাই। মোর বাড়ি, হি বাড়ি। তখন হি বাড়িত ফনাউল্লাহ, মনাউল্লাহ, এবলা হেরার আওলাদ তো শেষ অইগেলা, অউ নামে। লন্ডনি, আমরা ইনতাকি হিদিকে বেশি। মান্দারুকা তো বিশ্বনাথ পড়ছে। ও, বিশ্বনাথ পড়ছে। আমি একটা কই, বিশ্বনাথ উপজেলা হইছে। বিশ্বনাথ। কেউ নু কয় বিয়ানীবাজার বেশি, কেউ কয় আপনার ওই কি জগন্নাথ সবচেয়ে বেশি, বিশ্বনাথ বুলে 3 নম্বর। বিশ্বনাথ তো 3 নম্বর আর কিচ্ছু না। জগন্নাথর কইরা যেনে। বিশ্বনাথ 2 নম্বর লন্ডন। বিশ্বনাথ, জগন্নাথর কইরা যেনে, ইতা তো জগন্নাথর বউত মানুষ পাইছে ইনো। ই জগন্নাথর বাজারর পশ্চিমে, বড় আওরর পশ্চিমে, উত্তর ইতার মানুষ পাইছে, ঘুরিতে অইছে। অইলে আমরার বিশ্বনাথ হিসাবে বেশ। বিশ্বনাথ 1 নম্বর আপনার? হ্যাঁ, বিশ্বনাথ 1 নম্বর। হ্যাঁ, 1 নম্বর। আপনে লন্ডন কতদিন আছলা? আমি 2 বছর অইয়া আইছি। 2 বছর। আইলা কেনে চাচা লন্ডন? আইলাম, ইনো মেয়ে নিছে আমারে লন্ডন। আপনার মেয়ে নিছে লন্ডন? মেয়ে, হ্যাঁ। কত সাল, চাচা, কত সাল গেছলা লন্ডন? বাক্কা অই গেছে ক বছর তো। মেয়ে নিছলা লন্ডন, ভাইয়াইন আছইন, ভাতিজাইন, আরো হকল। অনে মেয়ে নিলা লন্ডন, দেশ দেখতাম। তো কতদিন ডাকিয়া দেখতাম, বুললাম, তো হিনো ঠান্ডাটা বেকলা। আর হি দেশর এক নমুনা, হি দেশর নমুনা, আমরা নানি ওবা মুখ বান্ধিয়া, কুহা বান্ধিয়া বেটিন আটবো। তার দেশর আঙ্গারু লাখান আওর গাড়ি, হিনো চুর নাই। ওলা চাইর পাঁচটা গাড়ি আর তো আপনারে যদি ইনো পায়, লড়তে পারতে নাই। দৌড়িয়া গালো হুঙ্গা দিব, সিগারেট আতো থাকলে সিগারেট ওটা লইতে আইব। আসতে পারতে নাই। ও, এক লীলা। হ্যাঁ? লন্ডনর অউ অবস্থা। ও, লন্ডন এমনি খুব ভালা তারা, যেনে যদি টেকা আপনার কামো ফ্যাক্টরির টেকা রই যায়, 1 টেকা 8 আনা। ইগুন 12 সপ্তাহ দিবত্তর রইছে। ও আচ্ছা, আপনে আইলা কিতা? আইলা আপনার পরিবেশ আমি ভালা? ও, পরিবেশ ভালো, আইলাম ইনো বাইত হকলতা জাগা জমিন নষ্ট অই যার, খেতর। তখন যাইমুগি আরো বাড়ির বা আরো কদিন বাদে, আরো যাইমু। ওনো আরো আপনে কইলা লন্ডনো গেলে বুলে কিতা দেখইন আপনে, ইতা আবার গিয়া আবার সেম গতি থাকে, তো কিতা করবা? ও তো আপনে আইছইন হকলে বইয়া মাতরা। জি। হ্যাঁ? আপনার বাড়ি যেছা জাগাত অউক, গোলাপগঞ্জ অউক, আর নাইলে বিয়ানীবাজার অউক, জি। হকলে বালা বুরা মাতরা। তার দেশর লো, তার দেশর লো, ও তো, ও যাইতেও তারে সালাম দেনা লাগে, ও যাইতে। ও ফাও তুলা দিয়া, ও ফাও তুলা দি তারা। রাস্তা উস্তা ভাঙ্গিয়া যার কি? ও রাস্তা কিতা ভাঙ্গিয়া? আচ্ছা, ওখান কোকা, রাস্তা বাদে, দেখান কইবার সময়। ও, সালাম। ওরা দোয়া লাগে। অয়। এইটা নাইলে একটা তে আমরা দেশো বহুত ভালা আছি। ও, একটা যার যে দেশর, হই দেশর গেলা জেলে আপনার হিবায় যাইরাম যেনে, মুরব্বি খতম রসুল কুটুমিতা, মুরব্বি দশজন দেখলে সালাম করিয়ার। তে হকল দেশর একটা নমুনা আছে। আপনার নু, আমরা কিন্তু সিলেট টু লন্ডন থাকি লাইভ করিয়ার। আপনার ফুরি মনে লন্ডন কইছইন, আপনে লন্ডন গেছইন, লন্ডন থাকি কিন্তু অনেকে দেখরা আপনারে এখন। ফুরি তিনজন। ফুরি তিনজন লন্ডন আছইন, মাশাআল্লাহ। আমেরিকা একজন। আমেরিকা একজন। আর তে অনেকে কিন্তু দেখরা আপনারে এখন লন্ডন থাকি। ও, এক ভাইর ঘরো চাইরজন অইলা ছেলে, এক ভাইর ছেলে, ইতা ছেলে নত তুচ্ছা, ইতা ব্যারিস্টার। আচ্ছা, এখন আমি বুঝি গেছি সবটা আপনার। আপনে অনেক সম্পদশালী মানুষ, চাচা। আপনারা ইনো অনেকে কইছইন, আরো অনেক মানুষ কইরা, আপনার তো বুলে, আপনার কাছে ও আপনার বিশ্বনাথ উপজেলা একটা ঐতিহ্যবাহী উপজেলা, অনেক লন্ডনি আছইন। আপনে কইতা চাইরা যে সিলেটর মাঝে সবচেয়ে বেশি লন্ডনি বিশ্বনাথ উপজেলাত। তো আমার কথা অইলো, অনেক ই চাচায় কইছইন বুলে আপনার তো বিশ্বনাথ বুলে একটা হসপিটাল নাই, ইখান মানিয়া নেওয়া যায়নি? হসপিটাল নাই এখানে। হসপিটাল অইবো নে নাই, ঠিক। অখন আগে দিয়া যা, অখন তো চেয়ারম্যান, মেম্বার এরা যেখান চাইবা অখান করতা পারবা। এই আগেদি চেয়ারম্যান, মেম্বার অকলে যদি মনেত করইন, ই জিনিস পারবা করতা আল্লার হুকুমে। ইলা দেখউক্কা, বিয়ানীবাজার আমরা দেখছি, তারা কয়জন প্রবাসী মিলিয়া, তারা লন্ডন প্রবাসী মিলিয়া একটা ক্যান্সার হাসপাতাল করিয়া ফালাইছে। জি, ও। এখন আপনারা অত লন্ডনি থাকতে, আপনারা নিজে তো চাইলে তো একটা, আপনারা 100 জনে মিলিয়া, 20 জনে মিলিয়া একটা হাসপাতাল খুলিতে পারে। আগেদি আশা দেখা যাউক, চেয়ার, অখন তো গিয়া আপনার ফ্যামিলিত তো অনেক লন্ডনি আছইন। আপনে একজন দেখা যায় অনেক প্রতিষ্ঠিত একজন মানুষ। আপনে কউক্কা, আপনার ফ্যামিলি থাকি কুনতা করবানি? অখন দেশর দশর আগে গিয়া অনকুট যে যুগাইছে, চেয়ারম্যানে কোর্টর বিচার করতা পারইন। অখন চেয়ারম্যান, মেম্বার, জনগণ লইয়া যদি একটা সভা করিয়া চাইন, করতা তে পারবা। না, আপনে কলাক দিতা পারবা। বুঝছেন? ওকে, আচ্ছা, আচ্ছা, আশা রইল, আপনেও সাহায্য সহযোগিতা করবা। জাজাকাল্লাহ, চাচা, ধন্যবাদ, চাচা। আল্লায় আপনার নেক হায়াত দান করুক, আপনার মাত অনেক সুন্দর লাগছে, চাচা, আসলে। আল্লাহ আপনারে ভালা রাখুক। সহি সালামতে হকলরে ভালা রাখুক, আর লন্ডন আর আমেরিকা যে মরা মরা, আমি যদি থাকি, যদি যাইতাম গিয়া আছিল, ওদিন আন্দোলন লাগলো, তখন আমার মেয়েকর বাবারও রেস্টুরেন্টো তো মানুষ তিনজন কম, অনেক কিলা কিতা করতায়, তুমি জলদিও আমি টিকিট কাটি দিলাই। বুলে, আমার এক অপারেশন অইছে, সিগনার অতর উন্দাওয়ার করছে কাটিয়া। তখন কই বুলে, ইকটা বিশটা কমুক। কত আমি যেলা কাম করছি, অনকুর বেটাইন্তে অমলা কাম করতাম না। না, না, এটা পারতাম, আপনে দেখতে তো। খাইছিও অমলা। চাচা, মনে কুনতা নিবা না, আপনার বয়স কত হোক আছে? বয়স নি, বয়স 100 অই গেছে। 100, মাশাআল্লাহ, চাচার বয়স 100 বছর। আপনার তো বিশ্বাস অয়নি। আচ্ছা, অনেক ভিউয়ার্সে দেখরা, আমরা লাইভও দেখরা, আপনারা কমেন্ট করউক্কা চাই। চাচায় কইছইন, চাচায় তিনটা কথা কইছইন, আপনার তো তিনটা যুক্তি আপনার তো গেছে কিলা লাগছে কউক্কা চাই। 1 নম্বরে কইছইন চাচায় বিশ্বনাথ, ই গেল একটা চাচা একটা কইছইন। দ্বিতীয় চাচা কইছইন, তান বয়স অইলো গি 100 বছর বয়স। ইগু আপনার তো বিশ্বাস অয়নি। আপনারা যারা বর্তমানে জয়েন আছইন লাইভো, আপনারা কমেন্ট করবা, কমেন্টর মাধ্যমে আপনারা জানাইবা চাচার কথা কতটুকু। যদি চাচার কথা আপনারা বিশ্বাস না করিয়া, তখন চাচারে ইনশাআল্লাহ আগামীতে আমরা আবার লাইভো লইয়া আইমু, চাচায় বাকি গেলাও কইবা। ধন্যবাদ চাচা, ভালা থাকউক্কা, জাজাকাল্লাহ। বিয়ানীবাজারো তো, বিয়ানীবাজার, ইতা যে গোরাইন তারা লন্ডনি অকলে মালাইছে। এই ও, উনকা, আচ্ছা, কই, চাচায় বিয়ানীবাজারর নাম কইরা এখন। ও, বিয়ানীবাজারো, হ্যাঁ? না, না, বিয়ানীবাজার কউক্কা, যেখানে না, দেখছি, হিনতে আইয়া তো গেলাম, দেখলাম, বিশ্বাস তো ভালা অইছে, অনে, কত মোটা দি অইছে, উপর জিলা অইছে, ওপারো, উত্তর পারো, উপর জিলা। বিয়ানীবাজার কিতা কইতা চাইছিলা কউক্কা? বিয়ানীবাজার ইতা বললাম, বললাম বা গোরাইন মালাইছেন, দুতলা, তেতলা। লন্ডনি অকলে ফারিলছইন গরবা। হ্যাঁ, লন্ডনি অকলে। বুঝছইন নি? তারার তো আমিও এদিকে বিয়ানীবাজার গেছিলাম, আচ্ছা, বিয়ানীবাজার দেখছি, এই একটা বিয়ানীবাজারর একটা ঘর, তো বিয়ানীবাজার আমার বাগনা বিয়া করছইন, বিয়ানীবাজার তো আসি, সাদার ফান। তখন ই যে বাগনা, হেও বাট্টিও তো উৎসাহ। বাগনা, নাতি অইছে অনে, বাপ দাদায় থাকি উৎসাহ। ও ও এটা এন থাকি আমার ভাতিজাইন তার লাখান। তো আস্তে আস্তে যেন বিয়ানীবাজার ওর এখন জাগার একটা নমুনা স্মৃতি। নমুনা আছে। হ্যাঁ। আরে হবায় আরো কিয়ানো গেছিলাম। আচ্ছা, আপনার ভাইগনা কিতা সব লন্ডন থাকইন নি সব? হয়। আচ্ছা, আপনে কইতাছিলা বিয়ানীবাজার খুব সুন্দর সুন্দর ঘর বাড়ি বানাইছইন তারা লন্ডনি অকলে। হ্যাঁ। ধন্যবাদ চাচা, আপনে যে বিয়ানীবাজারর সুনাম কইছইন। হ্যাঁ। আচ্ছা, একটু গোলাপগঞ্জর কুনতা কইবা নি? আমি তো গোলাপগঞ্জ থাকি আইছি। গোলাপগঞ্জ তো আরো নমুনা। কউক্কা, গোলাপগঞ্জ কিতা কউক্কা? গোলাপগঞ্জ তো আদিল গিলা নাইনতে। ইনো লামিয়া যেনে রোডর মাঝে যে দক্ষিণ মুখা রাস্তায় গেছে, ও রাস্তায় গিয়া আমরা কদম রসুল যাই। হিতা সজ্জি হিনর জাগা দেখতে সুন্দর। ধন্যবাদ চাচা, ধন্যবাদ। আসলে আজান অই গেছে, আমরা বেশি সময় লাইভো থাকতাম না। একটু আইউক্কা, সাইদ ভাই, স্টেশনে যাও। আসলে আমরা কিন্তু ইনো বাজারর অনেক চাচা এমনকি যুবক অকলরে মাতাইবার চেষ্টা করিয়ার, বিশেষ করি যে বিশ্বনাথ উপজেলার ঐতিহ্যটা, সৌন্দর্যটা তুলিয়া ধরার চেষ্টা করিয়ার। তারা নানান মুখ থাকি চাইয়া কইতা যে বিশ্বনাথ এমন কিতা জিনিস আছে যে জিনিসর দ্বারা অথবা অনেকে আইয়া বিশ্বনাথও ঘুরবার লাগি আইতা পারইন। তো আমরা আরেক চাচারে, বিশেষ করি আমরা বয়স্ক চাচাইন্তরে জিকাইবার চেষ্টা করিয়ার যে আসলে বিশ্বনাথ এমন কিতা আছে যে জিনিসর দ্বারা বিশ্বনাথ আমরা আইয়া দেখতাম পারি যে কোনো। চাচা একটু না আইবানি, নমাজও আইতা, 1 মিনিট মাত্র আইবাগি। আচ্ছা, আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম, ভালা। চাচার নামটা কিতা চাচা? আমার নাম অইলো সিদ্দিক আলী। বাড়ি কুন জাগা চাচা? বাড়ি অইলো বটতলা। আচ্ছা চাচা, ফানাউল্লাহ বাজার কিতার লাগি নামকরণ করা অইছে? ফানাউল্লাহ একজন মানুষর নাম, অউ কারণে অউ নাম অইছে। আচ্ছা চাচা, আপনার বিশ্বনাথ উপজেলাত এমন কিতা জিনিস আছে, যেমন ধরুন আমি গোলাপগঞ্জ থাকি আইছি, আমি যখন গোলাপগঞ্জ থাকি আই, এমন কিতা জিনিস আছে দেখবার লাগি, দেখতে ভালা লাগবো? দেখার মতো তো অনেক কিছু আছে, তো মনে করো আমার বটতলা মজারিয়া দাখিল মাদ্রাসা আছে, এরপরে এখানে একটা হাফিজিয়া মাদ্রাসা আছে, আমাদের বটতলা এই বাজারটাও অনেক সুন্দর বাজার, বিশ্বনাথ থানার মাঝে বেশি সুন্দর বাজারও অইলো এবং অখন কুতা লাগি তো অখন ওই বাজারও অইলো সেন্টারর বাজার, বুঝছইন নি? পয়লা এই বাজারটা একেবারে ছোটো আছিল, এখন দেখো গাঁও যে ফনাউল্লার নাম লাগছিল যে সময় থাকি, এরপর থাকি এখন কত সুন্দর বাজার অইছে, আমাদের টাউনর মতো। এই মার্কেটর মালিক অইলাম আমি, তো ও মার্কেট আছে যে মখলিস ভাই অখন কুজো করলা এই টাইমে। আনুমানিক কত বছর অইবো ফনাউল্লাহ বাজার সৃষ্টি অইছে? আমি তো 1971 থাকি কইরাম, যে সময় বাংলাদেশো যে অয়, এই যে সময় আর কি পাকিস্তান, পূর্ব পাকিস্তান আছিল, এই সময় থাকি ওই বাজারটা। এই সময়, যে সময় 71, যে সময় বাংলাদেশ ওই নির্বাচন অইলো, আওয়ামী লীগ জয়ী অইলো, বুঝছইন নি? বঙ্গবন্ধুর নেতৃত্বে দেশ স্বাধীন অইলো, general M A জি উসমানী সাহেব আইয়া ওখানো মিটিং করছিলা, আমার মনো আছে। আমার চাচা মাস্টার আফতাব আলী, তাইনও আনছিলা এখানো। সময় তো আওয়ামী লীগ, শুধু আওয়ামী লীগ আর মুসলিম লীগ আছে। আচ্ছা, বুঝছি, প্রায় 50 বছর অই গেছে। ও, 1971 কইরাম আমি জায়গাতে, 1971 তো 50 বছর। ধন্যবাদ চাচা, জাজাকাল্লাহ। ওকে, ওকে। ধন্যবাদ। এইটা আউক্কা আমরা একটু উবায় যাই। আমার লগে আছইন আমার সিলেট টু লন্ডন চ্যানেলর একজন প্রিয় মুখ অ্যাডমিন, আমার সাইদ ভাই আছইন ক্যামেরাত। আসলে পানাউল্লাহ যে বাজারটা কিন্তু অনেক সুন্দর বাজার, যে বাজারটা দেখলে কিন্তু খুব সুন্দর সুন্দর লাগে। আমরা আপনাদের দেখাই পানাউল্লাহ বাজারর যে সৌন্দর্যটা, কিন্তু আসলে অনেক ইনো মানুষ আছে। আজকে কিন্তু শুক্রবার, শুক্রবার থাকা সত্ত্বেও কিন্তু অনেকে আইছইন, আইয়া কিন্তু ইনো বাজার করাত আইছইন। বাজার করাত আইয়া সুন্দরভাবে আপনার যে বাজারর যে ঐতিহ্যটা আমরা দেখাই আপনাদের। ইনশাল্লাহ আপনারা লাইভটা শেয়ার করবা, শেয়ারের মাধ্যমে অন্য দেখার সুযোগ করে দিবা। আর বিশেষ করে আপনারা কে কুন জাগায় দেখরা আমরারে কইবা ইনশাল্লাহ। আপনারা কুন জাগায় দেখরা আপনারা কইবা। আপনারা দেশ প্রবাস থাকি যারা দেখরা, আমরার অ্যাডমিন ভাই যারা আছইন, অ্যাডমিন ভাই দেখে অনেকে কমেন্ট করা, এমনকি অনেক ভিউয়ার্স যারা আছইন, ভিউয়ার্স খানতাই আপনারা দেখরা ইনশাল্লাহ কইবা। আমরা মাছ, কয়টা মাছ দেখতাম পারি, অনেক সুন্দর মাছ কিন্তু। ভাই, আসসালামু আলাইকুম, ভালা আছইন নি? জি ভাই। নামটা কিতা আপনার? ফজর আলী। খুব সুন্দর মাছ লইয়া বইছইন দেখা যায়। জি। ইগুন তা গাঙ্গর মাছ নি? জি না, আওরর মাছ। আওরর মাছ। কিন্তু ও আজানর কিন্তু। দাম কত? এক দাম কইবা। কত অইলে বেচবা? 400 অইবো। 400? মাছর দাম বেশি লাগে না নি? জি না, এগুলো বেশি না। ও ঈদ গেছে, মানষে মাংস খাইরা, মাছ খাইতাও নায়, মাংস এখন সবর ফ্রিজ ভরা মাংস। তা আপনার এই 400 টাকা কেউ নিবো নি মাছ এগুন? জি, দামও। কি জাত কি জাত মাছ আছে কউক্কা চাই? তো বাইম, চেঙ্গি, কই, কইয়া, সব কিছু আছে। আছে। বাস, রৌ। একবার লাড়া দি দেখাইতা পারবা নি? লাড়াইতে পারতাম না মানে। মাছ পড়ে দিব। আচ্ছা, আসলে খুব সুন্দর সুন্দর মাছ আমরার ভাইয়ে কইছইন, বিক্রেতা ভাইয়ে কইছইন, 400 টাকা অইলে বিক্রি করিলিবা, হয়তো বা আর একটু কম দামে তাইন বিক্রি করবা। আসলে মাছ কিন্তু অনেক মাছ, 400 টাকা অইলে কিন্তু আমার মনে হয় ভালা অইবো। আর এখনকুর সময় মাংস খাইতে খাইতে সবরউ হেরান লাগে। ও, এন কইরা 100 টাকা। ইটা ভাই 100 টাকা অয় না নি? অইবো নে, বাড়িত কইয়া অই। বাড়িত কিতা লাগি কইয়া আইতা, কউক্কা চাই? ও ভাই, 110 টাকা দিলাইমু নে বা, ও বড় ভাই। 110 টাকা। না। আপনে কিতা কউক্কা তে, তাইন তো 110 কইছে। 150 টেকা দিবায় নি বা? না। যাও, 120। কত অইলে পারবা কউক্কা? 400। একবারে 400, কাটিয়া কুনু 390 অইতো নায় নি? ও ভাই, এখন হুটকিও তো দেওয়া যাইতো না, মাছ পচি গেছে বা। পচা ইগুন খাইতা পারতায় নায়। ইগুন পচা খাইতা পারতা নায়। হুটকি দেওয়ার লাগিও নিতে অইবো, না নি? বুঝছি। মাছ কুন বালা আপনে? 100 কইছি রে ভাই, 140 নেওগি, আরো 10 টেকা বলুন বালা। অইতো নায়, না নি? জি না। 15, 15, 25। দুধ করে এমন এক দাম অউক্কা, ভাইও, তাইন আপনাইন্তরে দিয়া যাইতাই পারইন। তাইন 150 দিলা না বা ভাই, বাদে 140 টেকা কইলাম, আরো 10 টেকা বলুন। কিতা করতা, আপনে কত অইলে ছাড়বা? 400। এখানে 400। ভাই, 400 না অইলে আর ছাড়তা নায়, বুঝিলছি। আচ্ছা, ইনশাআল্লাহ আমরা এখন বাজারর ভিতরে যাইয়ার, আমরা কাঁচা বাজারো যাইমু, কাঁচা বাজারর ভিতরে আমরা দেখাইবার চেষ্টা করমু ফনাউল্লাহ বাজারর। আসলে খুব সুন্দর বাজার অইলো গি, ফনাউল্লাহ যে বাজারটা আছে, বিশ্বনাথ উপজেলার একটা ঐতিহ্যবাহী বাজার কিন্তু ফনাউল্লাহ বাজার। আমরা যতটুকু জানতাম পারছি, আপনারা দেখছইন যে আমরা অনেক চাচাইন্তরে জিকাইছি যে কিলা বাজারটা প্রতিষ্ঠিত অইছে, কত সালে প্রতিষ্ঠিত অইছে, তো তাইন জানাইছইন। দেখি একটু। আসসালামু আলাইকুম, ভালা আছইন? জি, ভালা। নামটা কিতা? আপনার বাড়ি কুন জাগাত? মোহাম্মদ কয়েস মিয়া, গ্রাম বন্ধুয়া। আমর কেজি কত করি? 70 টেকা। এক দাম নি? জি না, কমও বেচি, বেশিও বেচি। তে কাস্টমারও আছে। এটা আম কুন জাগা? সিলেট থাকি আনছি। না, কিতা, নাম কিতা আমর? আসিনি। আসিনি আম? জি। মিঠা অইবো নি? টেঙ্গা মিঠা। আমরা যদি নেই কত করি দিবা, কউক্কা চাই? 65 টেকা রাখা যাইবো। 65? এরকম অইতো নায়? জি না। আমও এমনে ফরমালিন, ফরমালিন তো থাকবো, সামান্য থাকবো তো, কিন্তু কম বেশর পার্থক্য আছে। আম খাইলে পেটো উটো বেদনা করবো নি? জি না, পেটো বেদনা করতো নায়। করতো না, গ্যারান্টি দিয়া দিরা তো। জি, আমরা সবসময় বেচতাম। আচ্ছা, জি, আচ্ছা, ওকে। কলা ইটা আপনার নি, কলা? কলা ইটা কিলা, আলি কিলা বেচরা? আলি 10 টেকা, 12 টেকা। আলি 10 টেকা, 12 টেকা আলি। তো 10 টেকা, 12 টেকা বেশি লাগে না, বড়, ছোটো উটো কলা। জি, জাগে সে যেলা লওয়া যায়, ওলা রাখি আর কি। আচ্ছা, আচ্ছা, সুন্দর সুন্দর কলা আছে, আমও ভাই, এখন ইটা 65 টেকা, 60 টেকা অইলে হয়তো বা দিলাইবা। সুন্দর সুন্দর আম আছে। আচ্ছা, ভাইর গেছে আমরা আইয়ার, ইনশাআল্লাহ। তো আমরা চাচারে অনো দেখিয়ার, চাচায় খুব সুন্দর কিন্তু গুয়া কাটরা। চাচার গুয়া কাটা খুব ভালা লাগের আসলে। চাচা, আসসালামু আলাইকুম, ভালা আছইন নি? জি, আছি। চাচা, নামটা কইবা, বাড়ি কুন জাগা, চাচা? বন্ধুয়ার। বন্ধুয়ার। নাম কিতা, চাচা? লালা মিয়া। বন্ধুয়ার আপনার গ্রাম। চাচা, আপনে কিতা সুপারি, পান সুপারি ব্যবসায়ী না খালি সুপারিউ? খালি সুপারি। কতদিন ধরি চাচা ব্যবসা করা? আমি প্রায় 16 বছর অইছে। 16 বছর ধরি, মাশাআল্লাহ। অনো আপনে ব্যবসা করেন। তো আপনার বর্তমানে আজকে যে ই ব্যবসা করি আপনে কতটুকু লাভবান অইছইন? অইছে। ভালা অইছে। আচ্ছা, সিঙ্গাপুরি গুয়া কত করি? বর্তমানে 420 টেকা। আর আপনার, আচ্ছা, ই বাজার, ফানাউল্লাহ বাজার চাচা, আপনারে জিকাইতাম চাইয়ার, আপনে তো মুরব্বি মানুষ। ফানাউল্লাহ বাজার নামটা কিলা সৃষ্টি অইছে? কিলা ইটা? ইটা লস না, মই মুরব্বি অকলে জানো না। আপনেও তো চাচা একজন আমরারও মুরব্বি লাগের আপনার। ইটা আমার জানা নাই। একটু তো জানো নাই, যতটুকু জানো ততটুকু কউক্কা। না, জানা নাই। জানা নাই, আচ্ছা। আমার বাড়ি অইলো গোলাপগঞ্জ। ধরো আমি গোলাপগঞ্জ থাকি আইলাম অথবা অন্য কুনু জাগা থাকি আইলাম, বিশ্বনাথ আইলাম, কুনু এক জিনিস দেখবার লাগি। এমন একটা জিনিসর নাম কউক্কা, যে জিনিস দেখলে আমার ভালা লাগবো বিশ্বনাথর মাঝে। বিশ্বনাথর মাঝে তো হাছন আর হাছন রাজা আছলা। হাছন রাজা সাব বাড়ি কুন জাগাত, তান কুন কিলা যাওয়া লাগবো, ইন থাকি ফানাউল্লাহ বাজার থাকি কউক্কা চাই। অউ তো রাস্তা আছে, সিএনজি যাওয়া লাগে রামপাশা। রামপাশা, তো অউ একটা জাগা। আর কিতা আছে বিশ্বনাথ দেখার মতো? অউ এক জিনিস নি, অত বড় উপজেলা লন্ডন ইনতে বড় বিশ্বনাথ, আর আপনে কইরা একটা জিনিস কইরা শেষ করি। বহুত আছে, লন্ডনি তো আছে। আপনে কিতা মনে করেন সিলেট জেলার মাঝে সবচেয়ে বেশি লন্ডনি কুন উপজেলাত? বিশ্বনাথই আছে। মানষে বিয়ানীবাজারে কয় বিশ্বনাথ 3 নম্বর, জগন্নাথপুরে কইন তারা 1 নম্বর। বিশ্বনাথ আছে। আপনে কিলা কইলা? এখন জগন্নাথপুরে তো কইন তারা 1 নম্বর লন্ডনি। অনে তো গরো কিন্তু লন্ডনি আছইন, বিশ্বনাথ বেশি। বিশ্বনাথ বেশি? আপনে কইরা সিলেট মাঝে বিশ্বনাথ বেশি। আচ্ছা, ভিউয়ার্স যারা আপনারা দেখরা, দেখউক্কা কিন্তু চাচায় কিন্তু তকি মাথাত দিয়া তাইন অউ মাগরিবর অক্ত কইরা যে বিশ্বনাথ বুলে সবচেয়ে লন্ডনি বেশি। আমরা জানি জগন্নাথপুর, বিয়ানীবাজার, গোলাপগঞ্জ আপনার নাম দেখি একবারও কইলা না। গোলাপগঞ্জ কিতা? গোলাপগঞ্জ আমার জানা নাই। গোলাপগঞ্জর জানা নাই নি? অউ কিতা কইন? গোলাপগঞ্জ, আমরা তো মনে হয় গোলাপগঞ্জর মানুষ বেশি প্রবাসী। আসলে আমি গেছি না। গেছইন না গোলাপগঞ্জ। আচ্ছা, ভিউয়ার্স, আপনারা যারা দেখরা, দেখউক্কা কিন্তু চাচায় কিন্তু তকি মাথাত দিয়া তাইন কইরা বিশ্বনাথো সবচেয়ে বেশি লন্ডনি। এখন আপনারা কিতা মনে করইন? ইনো কিন্তু সব কিন্তু বিশ্বনাথি নায়। আর বিশ্বনাথি যারা দেখরা, আমরার লাইভটা দেখরা, আপনারা কমেন্ট চাচা। আমরা আরেক চাচারে দেখিয়ার, আমরা আরেক চাচায় পান বিক্রি, পান ব্যবসায়ী। আসসালামু আলাইকুম চাচা, ভালা আছইন? আলাইকুম, ভালা আছি। চাচা, নামটা, আপনার গ্রাম কুন জাগাত কইবা? নামটা আমার আব্দুল নূর। গ্রাম? গ্রাম রামপাশা। রামপাশা। জি। চাচা, আপনি কিতা ফান ব্যবসায়ী না? ফানর ব্যবসা করি। কত বছর ধরে চাচা ব্যবসা করা? এক 10-12 বছর। 10-12 বছর ধরে। জি। চাচা, ফানাউল্লাহ এই যে বাজার আপনাইনতর, এই বাজারটার নামকরণ কিলা অইছে? এই নাম এইটা তো চাচা আমরা জানি, আমি আইছি দেখি জানি এই বাজারটার নাম ফনাউল্লাহ। ফনাউল্লাহ। আমি অতটুকু। কত বছর ধরে চাচা ব্যবসা করো আপনি? ব্যবসা করাম 10-12 বছর ধরে। আপনি তো চাচা এখন মুরব্বী মানুষ, কিছু তো জানইন না নি, একটু তো জানইন নি কিলা এই ফনাউল্লাহ বাজার নাম? আমরা শুনছি মুরব্বীরা আলাপ করতে যে তারা দুই ভাই আছিল, ফনাউল্লাহ আর মনাউল্লাহ। আচ্ছা। তার কারণে তারার নামে এই বাজারটা ইয়ে করা হয়েছে। আচ্ছা, আচ্ছা। তারা বেশি বেশি জায়গা এই বাজারের মধ্যে, অতটুকু জানছি। আচ্ছা, আচ্ছা, আমরা ধরো আইছি অনেক, আমার বাড়ি কিন্তু বিশ্বনাথ না, আমার বাড়ি হলো গোলাপগঞ্জ। তো আমি ধরো বিশ্বনাথ আইলাম, এমনেও আইলাম, এমন কোন জিনিস আছে দেখার যে বিশ্বনাথ দেখলে একটা জিনিসর নাম কউক্কা, যে ওই জিনিস দেখলে আমার সবচেয়ে বেশি ভালা লাগবে, একটা এলাকা অথবা একটা জাগার নাম কউক্কা, বিশ্বনাথর মাঝে, বিশ্বনাথ উপজেলার মাঝে? বিশ্বনাথর মাঝে তো চাচা ভালা জাগা তো আমি তো এই হাসন রাজার বাড়ি, হাসন রাজার বাড়ি তো অইলো আমার বাড়ি, হাসন রাজার কান্দাত আমার বাড়ি। তো গেলে ভাঙ্গা ঘর, ভাঙ্গা দলান দেখতা পারবা, ও হাসন রাজার ঐতিহ্য। ওখান দেখতা পারবা, কেউ দেখলে কেউ যে ইতিহাসটা দেখতা পারবা, স্মৃতিময় জিনিস। জি। এমনে এমন আকর্ষণীয় কুনতা না। আকর্ষণীয় কুনতা আর না, এনে কোনো, ইলা তো আমরা গোলাপগঞ্জ তো অনেক জিনিস আছে, একটা বাড়িও আছে গোলাপগঞ্জ, একটা ধরো নদীও আছে, এমনকি যে এখন ইলা আছে, রাস্তাও আছে, দেখতে সুন্দর লাগে, অনেক মানুষ দেখাত যাইন। এমনকি আমরা কৈলাসটিলা গ্যাস ফিল্ড আছে, ইলা আছে। আপনাইনতর এলাকাত খালি ও হাসন রাজার সাবর বাড়ি বাদে আর কুনতা দেখার মতো নাই? একটা জিনিস আছে, হাসন রাজার বাড়িত শুনলাম ওই যে একটা জাদুঘর অইবো। এই জিনিসটা শুনছি আর কি, যে বড় বড় কর্মী অকল আইয়া লামছিলা ব্রিটিশ থাকি, এরা মানে লন্ডন থাকি, এরা কইছইন একটা জাদুঘর অইবো অনো, খুব সুন্দর, অতটুকু আমি জানছি। আচ্ছা, আচ্ছা, আপনার একটা লাস্ট একটা জিকাইলে চাচা, পুরা সিলেট জেলার মাঝে সবচেয়ে বেশি লন্ডনী কোন উপজেলাত, কোন জাগাত? জগন্নাথপুর। মা, জগন্নাথপুর, আপনি বিশ্বনাথর মাঝে জগন্নাথপুর কইলা কেনে? হ্যাঁ, বিশ্বনাথ 2 নম্বর আছে, 2 নম্বর স্থান। আপনার বাড়ি তো বিশ্বনাথ। বিশ্বনাথ। তে আপনি বিশ্বনাথর ইয়া কিতালে জগন্নাথপুর কইলা? জগন্নাথপুর 1 নম্বর স্থান আছে লন্ডনী লাগি। ও চাচা, অনো তাইন এখন চকি মাথাত দিয়া তাইন হাউকে, আচ্ছা, ঠিক আছে। কইরা। আরেক চাচা অনো আমরা কইছইন, রাস্তাত কইছইন, তাইন লন্ডন 2 বছর আছলা। তো তাইনও হাউকে চিল্লাইয়া কইরা বিশ্বনাথ সবচেয়ে বেশি। তা আপনি জগন্নাথপুর কইরা, প্রথম একজন মানুষ পাইলাম বিশ্বনাথর মানুষ যে জগন্নাথপুর কইরা সবচেয়ে বেশি। জগন্নাথপুর, জি। কোন প্রেক্ষিতে আপনি কইলা? আমি কি এলাকাত কিছু ঘুরাফিরা করি জগন্নাথপুর এলাকাত কি। তো আমি জানছি যে এই দেখছি ও এলাকাত বেশি জগন্নাথপুর, এখানে ওরা শহর প্রায় মানুষ, বাড়িঘরে কেউ নাই, অনেক লন্ডনী জগন্নাথপুর। এর কারণে আমরা বিশ্বনাথ 2 নম্বর স্থান আছে, জগন্নাথপুর 1 নম্বর স্থান। আচ্ছা, ধন্যবাদ চাচা। জগন্নাথপুর বিশ্বনাথ। বিশ্বনাথ থানা, থানা তো। জগন্নাথপুর কোন জায়গা পড়ছে? থানাটা তো বিশ্বনাথ। থানা বিশ্বনাথ। থানা তো বিশ্বনাথ, জি। জগন্নাথপুর থানা আলাদা। জগন্নাথপুর থানা আলাদা। জগন্নাথপুর থানা আলাদা। জগন্নাথপুর, এই জগন্নাথপুর না, জগন্নাথপুর থানা আলাদা। আব্দুল সামাদ আজাদর এলাকা জগন্নাথপুর। আমরাও জগন্নাথপুরর কথা কই। আসলে ইনো চাচায় কইরা যে জগন্নাথপুর বেশি অইলা গি লন্ডনী, কিন্তু আরো যারা আমরা চাচারে মাতাইছি, আরো মুরব্বী দুই তিনজন সবে কইরা যে বিশ্বনাথ সবচেয়ে বেশি। কিন্তু আমরা একজন চাচারে পাইলাম, যে চাচা মুরব্বী চাচা, তান বয়সও মোটামুটি আলহামদুলিল্লাহ, আল্লাহ তানরে নেক হায়াত দান করে। তাইন কইরা, তাইন বিশ্বনাথর মানুষ, তাইন কইরা সবচেয়ে বেশি লন্ডনী অইলা গি জগন্নাথপুরি। আলহামদুলিল্লাহ, যারা জগন্নাথপুরি আমরার দেখরা, অনেক ভাই অথবা ভিউয়ার্স আছইন দেখরা, এমনকি বিশ্বনাথর দেখরা, আপনারা কমেন্ট করবা আসলে কোন জাগার লন্ডনী অথবা বেশি, অথবা আমরা যে বারবার জিকাইয়ার যে বিশ্বনাথ এমন কোন জিনিস দেখার আছে, যে জিনিস দেখলে আপনার অন্য এলাকার মানুষের সুন্দর লাগবো। তো আসলে ইনো কেউ কিন্তু আসলে কইতা পাররা না, নির্দিষ্ট কোনো স্থান কইতা পাররা না। তো আসলে আমরা আক্ষেপ লাগে বিশ্বনাথর মানুষ ইয়া যদি কইতা পারইন না কোন জিনিস দেখলে ভালা লাগবো। আসলে আমরা যদি গোলাপগঞ্জ থাকি যদি আই, অন্য এলাকা থাকি আইয়া যদি দেখতাম পারি, একটা আকর্ষণীয় স্থান যদি আমরা পাই, যে চাইয়া দেখমু, কিন্তু ইলা জিনিস আমরা এখনো পর্যন্ত পাইয়ার না। একমাত্র হাসন রাজা সাহেবর বাড়ি, ইখান সবই আমরা জানি। আর বাকি কিন্তু কোনো জিনিস কইরা যে চাচাইন্তে কইরা, এমন যুবক আরো অনেক ভাইয়াইন্তে কইরা যে বিশ্বনাথ এমন আর কোনো কিছু নাই যে জিনিস দেখার মতো। তো আসলে আমরা একজন ভাইরে, আমরা ভাই অনেক কাছে একটু মাতাইতাম চাই, আপনার বাড়ি অনো নি? অনো মাততা পারবা নি তো, মাততা পারবা তো? আচ্ছা, ওকে। আচ্ছা, ভাই, ভাই, ওকে। আপনি ভাই, ওকে। ভালা আছইন নি? জি, ভালা। নাম কিতা ভাই? রাজা। রাজা। কোন জাগাত বাড়ি? সনগাঁও। আচ্ছা, বিশ্বনাথ আপনার কিতা দেখার মতো আছে? এমন কোন জিনিস আছে দেখলে সুন্দর লাগবো? আর কিতা আছে? আর অলংকার ইউনিয়ন আছে। অলংকার ইউনিয়ন আছে। আপনি তো বিশ্বনাথ অত লন্ডনী, অত পয়সাআলা মানুষ, কিন্তু এমন কোনো জিনিস দেখার নাই নি, যে জিনিস দেখলে আইয়া ভালা লাগবো? আপনারা কইতা পারইন না, কিতা মাতইন না, কউক্কা চাই আপনারা। আমারে আপনারা মাইক ধরউক্কা, গোলাপগঞ্জ, কউক্কা বুলে গোলাপগঞ্জ কিতা কিতা দেখার আছে। আমি মুখস্থ কইয়া যাইমু কিতা কিতা দেখার আছে। আপনে শেষ করতা পারতা না গোলাপগঞ্জর ঐতিহ্য, গোলাপগঞ্জর সৌন্দর্য দেখতে দেখতে। বিশ্বনাথ তো একটা ঐতিহ্যবাহী উপজেলা। ভাই জানইন নি? বিশ্বনাথ কিতা, অনাউক্কা চাই আপনে। আপনে দেখি বহু সময় ধরি ঘুরাফিরা করা। আসসালামু আলাইকুম। অনাউক্কা, অনাউক্কা। জি, কউক্কা ভাই সাব। আপনার নামটা কউক্কা প্রথমে। আমার নাম জাহিদুল ইসলাম লাল মিয়া। আচ্ছা, খুব সুন্দর নাম, আলহামদুলিল্লাহ। ভাই, আপনে তো আর কইতা পারতা না ফনাউল্লাহ বাজার কিলা করে, আপনার যুবক একজন মানুষ। তো আপনে ডাইরেক্টলি জিকাইলাই ভাই, বিশ্বনাথ এমন কোন জিনিস দেখার আছে যে জিনিস দেখলে বারা মানুষ, ধরউক্কা আমি গোলাপগঞ্জ থাকি আইছি, আমি আইলে উদাহরণস্বরূপ দেখাইয়ার, আমি গোলাপগঞ্জ থাকি আইছি বিশ্বনাথর যে কোনো সৌন্দর্য জিনিস দেখার লাগি, তেমন কোন জিনিস আছে বিশ্বনাথ আইলে দেখলে আমার ভালা লাগবো? ভাই, অবশ্যই ছিল আমাদের, এখন তো বর্তমানে আমাদের থানাটা কাইট্টা যাওয়ার কারণে দেখতা পারতা না, কারণ এই যে লিডিং ভার্সিটি রাকিব আলী সাহেবর, ওইটা তো আমাদের বিশ্বনাথ থানার ছিল, কারণ এই সিলেট বিভাগর প্রথম লিডিং ইউনিভার্সিটি আমাদের বিশ্বনাথ থানার ছিল। এটা তো এখন থানা ভাগ হওয়ার কারণে দক্ষিণ সুরমায় চলে গেছে। তাই আমরা বিশ্বনাথের এইটা দুর্ভাগ্য। এখন বলতে তেমন উন্নতমান কিছু নাই, এটাই ছিল আমাদের উন্নতমান জিনিস, এটা তো এখন কেটে নিয়ে গেছে। আর আমাদের ঐতিহ্যবাহী পুরানা হাসন রাজার একটা বাড়ি আছে, ওখানে ওনার আত্মীয় স্বজনরা আছে বা বর্তমানে এটা জাদুঘর হবে, ওইগুলো দেখার মতন ঐতিহ্যবাহী সৌন্দর্য জিনিস। আচ্ছা, আপনে যখন যুবক, আপনে কউক্কা চাই, একবারে কাটছিট মাতবা, অনো কিছু চাচাইন্তে কিছু মতামত দিছইন, আরেক চাচা আরেক মতামত দিছইন, আপনে কউক্কা চাই, সবচেয়ে বেশি সিলেট জেলার মাঝে লন্ডনি কুন উপজেলাত? ভাই, লন্ডনি বলতে, কারণ আমারও পরিবারো 60-70 জন আত্মীয় স্বজন আছইন লন্ডন। মাশাআল্লাহ, মাশাআল্লাহ। এখন আমি বলতে হইব, মানে আপনি মনে হয় দেশো। আমিও দেশো বলতে হবে, কারণ আমাদের বিশ্বনাথেই লন্ডনি বেশি, যেহেতু আমারও আত্মীয় স্বজন প্রায় 60-70 জন লন্ডন আছে, এই জন্য আমাদের বুকে হাত দিয়া কউক্কা চাই। 100 বার বলতে পারি, আমাদের বিশ্বনাথই 1 নম্বর লন্ডনি। লন্ডনি। এখন দেখুন, অনেক কিন্তু জগন্নাথপুরি আমরার ভিউয়ার্স অকল আছইন, অনেক বিয়ানীবাজার, তারা কিন্তু দেখিয়া কিন্তু গুসা করা আপনার ইতা মাত হুনিয়া। সমস্যা নাই। আপনারা যে বাটে বুকে হাত দিয়া কইরা যে বিশ্বনাথ বেশি, কিলা বুঝলা? তারা তো এখন সংখ্যাত গেলে তো দেখা যাইব জগন্নাথপুরি সবচেয়ে বেশি। এক চাচায় কিন্তু আপনে তো বিশ্বনাথ বাড়ি, ভাই, তাইন কইছইন যে আমরা জগন্নাথপুরি বেশি। জি না ভাই, এক হিসাবে বলতে পারেন আপনি দ্বিতীয় লন্ডন আমাদের বিশ্বনাথ। দ্বিতীয় লন্ডন আমাদের বিশ্বনাথ বলতে পারেন। আপনে কিতা চাই, আচ্ছা, একটা কথা কই যে আপনে নোয়াখালী কইরা, নোয়াখালীর কিছু মানুষ আছইন, তারা কইরা বিভাগ চাইন। আপনারা কিতা ইলা কুনু আগামীতে কুনু আবেদন করবা নি যে দ্বিতীয় লন্ডন তো অলরেডি বানাইলিছইন? না, না, আগামীতে কইবা নি যে বিশ্বনাথরে সিলেট থাকি আলাদা করি? না, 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 এটা বলার মতন কিছু নাই। বুঝছি, আচ্ছা, ওকে, আপনে কইরা বিশ্বনাথ সবচেয়ে বেশি লন্ডনি। অবশ্যই। আচ্ছা, অনেকে দেখরা, যদি ইনো বিশ্বনাথ লন্ডনি না অয়, তা কিন্তু আপনারা আপনাদের বান দিবা সব। না ভাই, অবশ্যই লন্ডনি বেশি পাইবা আপনে। আমাদের এই অত্র অঞ্চলেই অন্তত পক্ষে প্রায় কউক্কা চাই, অনেকে কিন্তু অনেকে দেখরা। অলংকারী ইউনিয়নে 4-5 হাজার পরিবার। আচ্ছা, আপনাদের ভিউয়ার্স সকল, আপনারা দেখউক্কা, ভাইরে একটা আমি প্রশ্ন করি, ভাইয়ে যে বাটে তান বুকুত আত দিয়া কইরা, আর যে সাহস, তান সিনাও দেখরা ভাইর, কিন্তু আলহামদুলিল্লাহ খুব বড় সিনা আছে। তাইন যে বাটে কইরা যে বিশ্বনাথ সবচেয়ে বেশি লন্ডনি, তো ভাইরে আমি জিকাই চাই, ভাই, আপনে কউক্কা চাই, যখন আপনে কইতা পারছইন বিশ্বনাথ সবচেয়ে লন্ডনি, তে আপনার নিশ্চয়ই আপনার ইখান অথবা আইডিয়া আছে বিশ্বনাথ কতজন লন্ডনি আছে। কউক্কা চাই, পুরা বিশ্বনাথ উপজেলাত কত, আনুমানিক কউক্কা আপনার আইডিয়া যে কত হাজার লন্ডনি আছে? না ভাই, এটা আনুমানিক আমি বলতে পারবো না। তে আপনে কইলা গেলে, এটা তো এখন জগন্নাথপুরি বেশি অইতে পারে, বিয়ানীবাজার বেশি অইতে পারে। আনুমানিক বলতে গেলে বিশ্বনাথ টোটাল মানুষ না পরিবার? টোটাল মানুষ কউক্কা। মানুষ তো একটা পরিবারো কত জনসংখ্যা আছে আপনে কইতা পারতা না, মানুষ কই দেউক্কা। লন্ডনির কাছে। 50-60 হাজার লন্ডনি হবে, কম বেশ। 50-60 হাজার লন্ডনি আছইন বিশ্বনাথ। জি। বিশ্বনাথ উপজেলার বর্তমান জনসংখ্যা কত কউক্কা? জনসংখ্যা তো প্রায় 2-2.5 লাখর উপরে হবে। 2-2.5 লাখর মাঝে। এর মাঝে 50-60 হাজার আছইন আপনার লন্ডনি। অবশ্যই। লন্ডনি আছইন বাইরা, প্রবাসো। জি। জানিয়া না ভাই, আপনে কিতা কইছইন, ফাড়া মারলা নি না হাছা কথা কইলা? ফাড়া যদি অইয়া থাকে, ইনো অনেক ভিউয়ার্স সকল আছইন। যদি ফাড়া মাতইন আপনে, 50-60 হাজার লন্ডনি খালি বিশ্বনাথ থাকি। অবশ্যই ভাই। জি, জি, আমার তো মনে অয় না 50-60 হাজার লন্ডনি, বিশ্বনাথর খালি 50-60 হাজার লন্ডনি। 50-60 হাজার তো অবশ্যই হবে। আর আপনে যে হিসাব দিছইন 72 জন আপনার খালি ফ্যামিলি, তে তো আর কথাও আছে, একটা বুঝা যায় যে। অবশ্যই ভাই। আরেক চাচায় কইছইন তান 18 জন, তান অইলেই লন্ডন। এই যে চাচায় কইছইন, তাইন বাস্তব মাত মাতিছইন, এমনকি তাইনও লন্ডন ছিলা। আচ্ছা, ঠিক আছে ভাই, আপনে ফাড়া যদি না মাতইন, তে অনেক ভিউয়ার্স ইনো দেখরা, অনেকে কমেন্ট করা, যদি ফাড়া না মাতইন, তে আপনে ঠিক আছে, যদি ফাড়া মাতইন, তে কিন্তু ভিউয়ার্স সকলে আপনার ফাড়া মাতার কিছু নাই। ফাড়া কোনটা নাই? জি না, ফাড়া মাতার কিছু নাই। এটা আমাদের বিশ্বনাথের আরেকখান জিনিস বলে আপনার তোর বিশ্বনাথী মানুষ বলে একটু বেশি বেশি গফাইন, হাছা নি, এখানে ঠিক নেই। না ভাই, এইগুলো আমাদের বিশ্বনাথের মানুষের মাঝে কিছু এরকম কিছু নাই। আচ্ছা, তো ঠিক আছে, ধন্যবাদ ভাই, আপনার মাত খুব ভালা লাগছে। আচ্ছা, চাচা ভাই, ওকে। আমরা আসলে আরেক চাচা ভাই, ভাই, সাইদ ভাই, জয়, ভাই, চাচা ভাই, ওকে। আসলে আমরা কিন্তু ইনো, আমরা বিশ্বনাথর ঐতিহ্য এবং বিশ্বনাথর লন্ডনি তো খবর লইতাম ইয়ার। আসলে অনেক ভাইয়াইন তো কইরা যে আসলে বিশ্বনাথর লন্ডনি সবচেয়ে বেশি। এক ভাইয়ে কইছইন, এমনকি অনেক চাচাইন তো কইছইন, সিলেটর মাঝে সবচেয়ে বেশি লন্ডনি অইলা বিশ্বনাথ। এমনকি বিশ্বনাথর যে ঐতিহ্য আমরা এগুলা তুলে ধরার চেষ্টা করি, আর সাধারণ মানুষর গেছ থাকি তাইন তান তান ঐতিহ্য কইবা যে বিশ্বনাথ এমন কিতা জিনিস আছে। এই দেন। আচ্ছা, অনো, আচ্ছা। আসসালামু আলাইকুম, চাচা, ভালা আছইন নি? ভালা। চাচার নামটা কিতা, গ্রাম কুন জাগাত কইবা? আমার নাম রিয়াজ মিয়া, গ্রাম বড় কুরমা। বিশ্বনাথ পড়ছে? বিশ্বনাথ থানা। চাচা, কিতা করইন? আমি পেইন্টর কাজ করি, রঙর পেইন্টর কাজ করেন। আচ্ছা, চাচা, আপনার ই ফানাউল্লাহ বাজার একটা কিলা নামকরণ অইছে, আপনে কইতা পারবা নি? ফানাউল্লাহর নামকরণ কিরকম অইছে? আমি তো, ইগু তো আমার পুরা। আচ্ছা, আপনে তো একজন মুরব্বী মানুষ, নিশ্চয়ই আপনার জানার কথা। বিশ্বনাথ ধরুক্কা আমি আইলাম, উদাহরণ আপনারে দেই আমি, আমি গোলাপগঞ্জ থাকি ধরুক্কা আইছি, এখন বিশ্বনাথ আইছি, বিশ্বনাথ আইছি ফাঁকানিত দেখবার লাগি যে কুনু এক জিনিস সুন্দর জিনিস দেখবার লাগি, জিনিস দেখলে আমার মন তৃপ্তি অইযিবো। আপনে একটু হরউক্কা, আন্দারি, আন্দারি, আন্দারি। একটু আপনে হরউক্কা। আলো ধরউক্কা, আলো ধরউক্কা। ধরউক্কা আমার মন তৃপ্তি অইবো, আপনে তোর বিশ্বনাথর এমন কুনু এলাকা দেখলে, এমন এক জিনিস আছে, যে জিনিস দেখলে আমার সুন্দর লাগবো। কউক্কা এমন কুন জিনিস আছে বিশ্বনাথ, যে জিনিস দেখলে আমরা উপভোগ করতাম, ভালা লাগবো? বিশ্বনাথ তো আমরার এক ইলিয়াস আলীও আছলা, ইলিয়াস আলী সাব, তাইন তো অনেক কিছু করিয়া গেছইন। ইলিয়াস আলী সাব তো অখন নিখোঁজ। ইলিয়াস আলী সাব থাকতা যুদি তে আপনারা আরো দেখতা পারলাম। আরো অনেক জিনিস দেখতাম পারলাম। আরো অনেক জিনিস দেখতাম অনেক পারলাম। উন্নয়ন দেখতাম পারলাম। অনেক উন্নয়ন দেখতাম না। এই যা উন্নয়ন দেখরা, রাস্তাঘাট, এই সেই, যা কিছু, যে ইলিয়াস আলী সাবর উন্নয়ন। আচ্ছা, আরেকটা আপনারে জিকাইলে, অনেক চাচাইন্তে আমরারে ইনো কইছইন, অনেক ভাইয়াইন্তরে জিকাইছি, একটাউ প্রশ্ন আমরা জিকাইছি যে লাস্ট প্রশ্ন, যে সিলেট জেলার মাঝে সবচেয়ে বেশি লন্ডনি কুন উপজেলাত? কউক্কা চাই আপনে। কোন উপজেলাত? ওই জগন্নাথপুর। জগন্নাথপুর। আপনার বাড়ি তো অইলো বিশ্বনাথ, আপনে কইলা জগন্নাথপুর বেশি। জগন্নাথপুর। জগন্নাথপুর উপজেলা, কিলা কইলা আপনে? ওই এক ভাইয়ে অনো আমরারে কইছইন, একটু আমরা, অনেক ভাইয়ে কইছইন যে আপনার 60 থাকি 70 হাজার লন্ডনি আছইন বিশ্বনাথর মাঝে। আমার ব্যক্তিগত আমি হিসাব করি দেখছি, তো সরকারি হিসাব তো আমি কইরাম না। আমার ব্যক্তিগত হিসাবে আমি জানি যে জগন্নাথপুর লন্ডনি বিদেশি প্রবাসী বেশি, আর বিশ্বনাথ লন্ডনি ইউরোপিয়ানও আছইন, তবে 2 নম্বর স্থান, মিডল ইস্ট আবার বেশি। বিশ্বনাথি, আচ্ছা, চাচায় কইরা, দেখউক্কা ভিউয়ার্স, আপনারা একটা কথা লক্ষ্য করউক্কা, আপনারা নিশ্চয়ই হুনছইন, আবার আমি রিপিট করিয়ার কথাটা। চাচায় কইরা সিলেট জেলার মাঝে, চাচার কাছে প্রশ্ন আছিল যে সবচেয়ে বেশি লন্ডনি কুন উপজেলাত সিলেট জেলার মাঝে? চাচায় কইছইন, তান বাড়ি কিন্তু বিশ্বনাথ, তাইন কইরা আপনার জগন্নাথপুর। চাচায় কইরা জগন্নাথপুর 1 নম্বর, আর বিশ্বনাথও বেশি মিডল ইস্ট, আর কি, মিডল ইস্টর মানুষ বেশি বিশ্বনাথি, এমনকি লন্ডনিও আছইন। চাচায় তো অকটা কইতা চাইরা। তো ধন্যবাদ চাচা, ভালা থাকবা, জাজাকাল্লাহ। আসলে আমরা ইনো আর, মাগরিবর আজান অই গেছে, রাইত অই যার, আমরা লাইভ আমরা এখন এন্ড করিলিমু, আর আসলে বেশি লম্বা করার দরকার নাই। জাজাকাল্লাহ, সবাই ভালা থাকবা। চাচা মাতবা নি কুনতা? আচ্ছা, একবার মাততে দিলে কেলা আসছে। আসসালামু আলাইকুম, ভালা আছইন নি চাচা? জি, ভালা। থাকউক, মাইকে মাতো থাকউক। আপনার বাড়ি কুন চাচা? বাড়ি বড় কুরমা। নামটা কিতা আপনার? আব্দুর রউফ। আপনার ও সাইডে, ও সাইডে। চাচা ও সাইডে, আপনি ও সাইডে, ও সাইডে। অইছে হোক না, ও তার টান টান ভাই, আপনার আলো, আলো। আব্দুর রউফ আমার নাম। আব্দুর রউফ আপনার নাম। বুঝছি। চাচা, ইরফান, এই যে আপনি তো বাজার, এই বাজারর নামকরণ কিলা অইছে? ইটা নাম আছিল, পূর্বপুরুষর রাখছইন ফনাউল্লাহ, মনাউল্লাহ, তারা দুই ভাই আছলা। তো এরা বংশ বুনিয়াদ আওলাদ আছিল না, বাদে তারা দুইও হউ নামে তো অইছে আওলাদ, ফনাউল্লাহ, ফনাউল্লাহর বাজার। বুঝছি। আচ্ছা চাচা, আমি একটা কথা আপনারে জিকাইলে। ইটা তো আইডিয়ার উপরে তো কওয়া যার না, তবে লন্ডনি আমরা তো মাপ মতো মিলাইতাম কিলা দিয়া। আপনার মনোক্তি কই দেউক্কা ব্যক্তিগত, আপনি তো একজন বয়স্ক মুরব্বী মানুষ, নিশ্চয়ই আপনার কিছু জানা আছে, কউক্কা। কিছু জানা আছে তো, আমি তো কইতে অইলে আমার বিশ্বনাথও কইমু, আর বারা কইতাম। বিশ্বনাথ কেনে কইতা? যেখান ন্যায়সঙ্গত অখান কইতা। বিশ্বনাথও আছইন, বালাগঞ্জও আছইন, আছইন তো লন্ডনি হকলখানো। আপনি কিতা কইরা, বিশ্বনাথ সবচেয়ে বেশি নি? হ্যাঁ? বিশ্বনাথ সবচেয়ে বেশি না কম? বিশ্বনাথ, ইটা তো মাপার মতো কুনু কওয়ার মতো আছে নি বুলি আমি কইতাম বুলি, ওলা মাপিয়া বিশ্বনাথ বেশি। মাপিয়া কইতা না, আপনার ব্যক্তিগত, আপনি একটা দেউক্কা, আমার আইডিয়া কউক্কা, আমি কই দিমু কোন জায়গায় বেশি। আমার দিলে কইয়ার বিশ্বনাথও আমার লাগি বেশি। বেশি লন্ডনি। হ্যাঁ। আপনার আত্মীয় স্বজন আছইন নি? আছইন। লন্ডনি আছইন? বহুত আছে। বহুত আছইন। হ্যাঁ। বুঝছি। জাজাকাল্লাহ, চাচা, ভালা থাকবা। ওকে। আসলে আমরা লাইভ এখন, আমরা এখন একটু বাইরে যাইমু, বাইরে গিয়া আমরা, আপনারা সবাই জয়েন থাকবা ইনশাআল্লাহ। আপনারা কে কোন জায়গায় দেখরা, কমেন্ট করবা, কমেন্টর মাধ্যমে আমরারে সহযোগিতা করবা। আমরা যে লাইভটা আজকে আপনার সুন্দর লাগে নি, আর আমরা যে জিনিস জানতাম চাইয়ার, বিশেষ করি বিশ্বনাথর যে বিষয়টা, বিশ্বনাথর আমরা যারা আছইন, বিশেষ করি বিশ্বনাথ থাকি যারা দেখরা, বিশ্বনাথ এলাকার, আপনারা কমেন্ট করবা, কমেন্টর মাধ্যমে আমরারে জানাইবার চেষ্টা করবা, আর আমরার লাইভটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্য দেখার সুযোগ করি দিবা ইনশাআল্লাহ। আজকে কিন্তু আমরা কিন্তু খুব সুন্দর দেখো বাজার, রাইত অইলেও কিন্তু অনেক সুন্দর লাগের বাজারটা, দেখতে খুব ভালা লাগের। আসলে যারা বর্তমানে জয়েন আছইন, অনেক ভিউয়ার্স আছইন জয়েন, আপনারা কমেন্ট করবা, কমেন্টর মাধ্যমে জানাইবা যে আপনারা কে কোন জায়গায় দেখরা। বিশেষ করি আমরা আজকে বিশ্বনাথ আইছি, বিশ্বনাথর ঐতিহ্যটা আমরা জানাইবার চেষ্টা করবা। আর ইনশাআল্লাহ আমরার লাইভটা কিলা লাগছে আপনারা কইবা। আর আবারও লাস্টে একটা জিনিস কইয়ার, আমরা কিন্তু আজকে বিশ্বনাথ আছি, বিশ্বনাথর আমরা ফানাউল্লাহ বাজার আছি। তো আমরা ফানাউল্লাহ বাজারটা দেখাইবার চেষ্টা করছি। আপনারা আমরার লাইভটা কতটুকু ভালা লাগছে আমরারে জানাইবা। আর বিশেষ করি বিশ্বনাথ থাকি, বিশ্বনাথর যারা আমরার লাইভো জয়েন আছইন, দেখরা অথবা পরবর্তী দেখবা, সবাই আমরারে কমেন্ট করবা আপনাইনতর কিলা লাগছে, আপনাইনতর এলাকাটা আমরা দেখাইলাম, আমরা সিলেট চ্যানেলর মাধ্যমে দেখাইছি। আগামীতে আপনারা এমন কোনো আপনাইনতর বিশ্বনাথর কোনো এলাকা অথবা কোনো সৌন্দর্যময় জিনিস দেখাইতা চাইরা নি, কমেন্টর মাধ্যমে জানাইবা, আমরার লগে যোগাযোগ করবা। সবাই ভালা থাকবা। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু।